พระเฮา บ่ให้ขึ้นทางนี้เด้อบาดนี้ ยังมีคนเด้อ บ่ให้เข้าทางนี้ ให้อ้อมทางหลัง แล้วก็มาเข้าประตูนี้ คือบ่ให้ย่างผ่านคนหรือตัดคนนะ ว่าเฮาแยกออกคนละเพศกันแล้ว เพศภิกษุก็ต่างหากแล้ว คือย่างมาเมื่อกี้นี่ย่างตัด มันเป็นสิ่งที่บ่ควรเด้อ ให้ย่างอ้อม อ้อม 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 ค่อยๆ เข้ามาทางพี้ เฮาต้องบ่ได้ปนกับเขาคือเก่า เฮาบ่ได้เหมือนเดิม นั่นแหละ หลวงตาลักษณ์นั่นแหละ บ่บอก หัวหน้าสงฆ์หลวงเชียงเลง บอก ท่องซ้อมมาอย่างดีเด้ มาฮอดลืมคือเก่าไหม ปีกายก็เป็นซุปีเอาโลด นี่ เอาพาหมู่ว่า ซึ่งลึงอยู่บัดนี้ คิดบ่ออก ดับสัญญาเลย บ่มีสมองกัน ขนาดซ้อมมาเด้นั่น เพิ่นเอาอยู่เพิ่นเดียวว่าซั่น บัดมาฮอดเวทีจริงขึ้นซก ถืกน็อก เว้าแต่แม่ ซึ่งลึงอยู่ คิดบ่ออกความจริง เว้าแต่แม่ เว้าแต่ แล้วบ่ผมเฮาคือเก่า เฮาโดนพาว่าคือเก่าอยู่ เวลาอันพระเฮาก็คือกันบัดนี้ เวลาเฮาสิ่งนั้นสิ่งหนึ่ง ให้ย่างมาหานี่ ยามมื้อเช้า คือจั่งปวดท้องเยี่ยว แบบมานี่ออกหั่น แล้วก็บ่ต้องขึ้นทางนั้น เพราะว่ามันสิมีคนเข้ามาปนแล้ว เฮาอ้อม อ้อมหลัง แล้วเข้าประตูนี้ ทางนั้นก็บ่ให้ออก ให้ประตูเดียวนี่เด้อบาดนี้ มันจั่งบ่ปะปนกัน เฮาต้องแยกออก เป็นสัดส่วนของไผของมัน พระก็คือพระ แล้วก็เว้นจากว่าป่วยหรือย่างเดินตรงนี้ไม่ได้ จั่งย่างอันทางที่ลาดปูนมา ให้ย่าง ให้เที่ยวเส้นนี้ เส้นกลางป่านี่ เส้นในป่านี่ ติดไฟให้แล้ว เที่ยวเส้นนี้ คือบ่ให้ไปย่างปนคนคือเก่า เหมือนกัน เวลาอัน บางคนหลายๆ จะไปเห็นนะ เฮาต้องเก็บโต เก็บโต บ่ให้ไปคละเคล้าคลุกคลีฆราวาสเหมือนเดิม เฮาคนละเพศกันแล้ว นี่แยกตัวเองออกนะ นั่นแหละ คำว่าเข้าพรรษา มาจากคำว่าวัสสานี่แปลว่าหน้า แปลว่าฝนตก แปลว่าฝนเด้วัสสา คืออย่างคำกล่าวที่เฮาว่า อิมัสสมิง อาวาเส ข้าพเจ้าจะขอกล่าวสัจจะ สัจจะให้ตั้งมั่น ตั้งใจด้วยว่าข้าพเจ้าอยากอยู่ในอาวาสนี้ อิมัง เต มาสัง วัสสัง อุเปมิ อาศัยสถานที่แห่งนี้อยู่ตลอดกาลฤดูฝน เข้าใจบ่ล่ะ นี่คือคำแปลที่ถูก นี่คือคำแปลที่ อิมัสสมิง อาวาเส อิมัง เต มาสัง วัสสัง อุเปมิ เป็นการตั้งสัจจะบังคับตนเอง ว่าข้าพเจ้าจะขออยู่ในอาวาสในเขตที่กำหนดไว้นี้ตลอดหนึ่งฤดูฝน นี่ แปลให้ฟังจั่งซี้ บ่ต้องไปเว้าในกุฏิก็ได้ดอก มันสิสับสน แต่บางที่เพิ่นบอกว่า เมื่อไปถึงกุฏิตัวเองแล้วก็ให้กล่าวคำนี้อีกครั้งหนึ่ง บ่ถูกนะ ตามวินัยแล้วก็คือกล่าวครั้งเดียว เพราะว่าเฮาอยู่ในคำว่าอาวา อาวาเส บริเวณที่กำหนดไว้ หมายถึงวัด เขตกำหนดไว้ของเฮาอยู่ไส คือเฮาสิบ่ออกไปค้างคืน ณ สถานที่อันอื่น นอกอาณาบริเวณเขตที่กำหนดไว้ คือสถานที่วัดนั่นแหละ ผู้ใดอยู่ต้นโพธิ์ก็อยู่ในต้นโพธิ์นั่นแหละ ผู้ใดอยู่ในต้นค้อก็อยู่ต้นค้อ พวกนี้อยู่คนละหม่องก็ได้ว่าต่างหากเด้ พวกอยู่ต้นโพธิ์นี่ เข้าใจบ่ล่ะ บ่แม่นมาว่าอยู่หม่องนี้เด้ หรือพากันว่าแล้วบ่ บางทีคอมเมนต์ว่าแล้วบ่ ว่าแล้วติ แล่นหาสแต็กหยังครับ นั่นแหละ ก็อยู่ในบริเวณของเฮาที่พวกเฮาพากันย่าง จื่อได้บ่ ที่บอกว่าพากันย่างอ้อมๆ เด้อ นั่นแหละคือการกำหนดอาณาเขต อาวาส กำหนดบริเวณที่อยู่อาศัยของภิกษุสงฆ์ ที่บอกว่าย่างอ้อมเลยเด้อนั่น จื่อได้บ่ล่ะ นั่นแหละ นั่นแหละคือเขตที่เฮาต้องอยู่ แล้วก็พระภิกษุผู้บวชใหม่ ให้ถืออยู่ในพระวินัย 5 พรรษา จึงจะสามารถ คือเอามือออกจากบาตร หรือออกจากผ้าสามผืนได้ สังฆา จีวร กับผ้าสบง นอกนั้นสมมุติ แต่เฮาสิบ่ให้มันนั่นขาด มันสิบ่ให้มันขาด คือเฮาต้องคล้องผ้าตัวนี้ บ่ให้เกินแจ้งเห็นลายมือ อยากว่าล่ะ อธิบายว่าจั่งใดวะ แม่นว่าเฮาเริ่มจากมืด มองไม่เห็นลายมือนี่ จนถึงกว่าจะแจ้งสว่างเห็นลายมือได้นี่ เฮาจะต้องถือผ้าสามผืน สบง จีวร และไอ้สังฆา และก็บาตรพร้อมเด้อ ให้มันอยู่ใน สมมุติว่าเฮาขึ้นไปเทิงนี้ เฮาขึ้นไปบำเพ็ญเพียรอยู่บนภูเขา ถ้ำ เงื้อมผาต่างๆ ก็ตาม เฮาต้องกำหนดไว้ว่า ก่อนที่จะแจ้งเห็นลายมือ เฮาต้องลงมา ลงมาแล้วเข้าไปสู่กุฏิวิหารตัวเอง อย่าให้มันไปแจ้งอยู่หม่องอื่น ถ้าแจ้งก็หมายถึงขาด แล้วถ้าขาดเราก็ต้องแสดงอาบัติใหม่ เข้าใจว่าล่ะ ก็แก้ได้อยู่ดอก เพียงแต่ว่าเพิ่นให้พวกเฮานั่นระวัง หรือให้เป็นผู้มีสติรักษา รักษาผ้าหรือรักษานี่ คำว่ารักษานี่คือบ่ให้ความคิดของเฮานั่นออกไปหาของภายนอก ญาติพี่น้อง สัตว์เลี้ยง หรือสารพัดนั่นแหละ คือความคิดนี่เพิ่นสิควบคุม ให้พวกเฮาควบคุมความคิดของเจ้าของเอง บ่ให้ไปคิดถึงบุคคล สัตว์ สิ่งของ อันเป็นเรื่องของโลก เข้าใจบ่ล่ะ เพิ่นเลยให้พวกเฮาน่ะคิดข้องอยู่เฉพาะสิ่งที่มันเป็นภิกษุ สิ่งที่ข้องเกี่ยวกับคำว่าภิกษุ มีบาตร มีผ้าสังฆา ผ้าสบง แล้วก็จีวร เอิ้นว่าผ้าสามผืน ของเสริมดอก คำว่าอังสะนี่เป็นของเสริม มาทีหลัง ผ้าอาบน้ำก็มาทีหลัง ผ้าบริวารต่างๆ มาทีหลัง นิสีทนะมาทีหลัง ผ้าปูนั่งล่ะ หมู่นี้ ตัวเด่นๆ มันคืออย่าให้ขาด ในแจ้งเห็นลายมือ ฟังเข้าใจเนาะ ถ้าว่า ส่วนเฮาสิไปนั่งสมาธิอยู่พุ้น อยู่ภูเขา กะว่าต้องลงมาก่อนแจ้งเห็นลายมือ แล้วก็มาอยู่ให้มันครบผ้าสามผืนและบาตร เข้าใจเนาะ ถ้าเฮา ว่าผู้ที่อยู่จำพรรษา สมมุติว่ามีกิจจำเป็น จะต้องอิหยังก็ 7 มื้ออิหยังก็ สัตตาหะ สมมุติว่าพ่อป่วยแม่ป่วย ญาติผู้ใหญ่ผู้มีพระคุณครูบาอาจารย์ป่วย หรือมีเหตุให้ไปต้องค้างคืนที่อื่น ต้องกล่าวคำสัตตาหะ เรียกว่าล่ะ สัตตาหะกริยัง สิไปยังใดเลยก็ว่าไปนำมันนั่นแหละ ว่าไปในหนังสือแล้วลืมละ เพราะว่าหลวงพ่อบ่ไปไสจักเทื่ออยู่แต่มื้อนี้ เนาะ ตาสิน บ่ไปไส ไผสินนมนไปทางใดทางใดบ่ไป ค้าน จั่งซั้นแหล้ว มันเลยบ่ได้เว้า บ่ได้กล่าว มันเลยลืม ขนาดลืมก็ยังว่าสัตตาหะกรณียังอยู่เด้ สิไปอิหยัง งานหยัง งานหยังก็ดี ก็เลยต้องท่องไว้แน่ คือว่ามารดาบิดาป่วยจั่งซี้ เฮาว่ากล่าวคำสัตตาหะแล้วไป แต่ว่าไปไม่เกิน 7 วัน สัตตะแปลว่าเจ็ด ข้าพเจ้าจะขอออกนอกอาวาสหรืออาณาเขตบริเวณอันที่กำหนดไว้ด้วยมีกิจธุระอันเป็นเรื่องสำคัญ มารดาป่วย บิดาป่วย ครูบาอาจารย์หรือญาติผู้ใหญ่อันเป็นปู่ย่าผู้มีพระคุณ ก็เลยต้อง แต่ว่าต้องเอาผ้านี่ แต่บาตรไปนำ เข้าใจบ่ล่ะ แต่หลายคนยังมาเถียงอยู่เด้ เอาไปนำอยู่บ่บาตร คิดเอาบ่ จั่งซี้ก็มีนะ นั่นแหละ หากะบวชวานก็สิบ่ฟังเขาเนาะ จั่งซั้นแหละ นั่นแหละ คำว่าจำพรรษาคือว่าตั้งใจที่สิอยู่ในเขตอาณาบริเวณตลอดหนึ่งหน้าฤดูฝน วัสสาแปลว่าฝน วัสสาวัสสุ แปลว่าฝนเด้อ แปลว่าจั่งซั้นแหละ เลยเอิ้นกล่าวคำตั้งสัจจะเจ้าของเองว่าสิอยู่ในอาณาบริเวณเขต แต่ที่เฮาพากันไปอ่านมาว่าภิกษุนั่นน่ะ บ่อยู่ในสถานที่ที่เป็นฤดูฝนหรือหน้าฝน เดินทางไปเหยียบต้นข้าวต้นกล้าของชาวบ้าน คนใหญ่ปานนั้นมันสิเหยียบอยู่บ่ มันสิบ่จักต้นข้าวบ่ แม่นบ่ล่ะ ที่จริงมันบ่แม่นเด้ พระพุทธเจ้าเฮาหากุศโลบายมาซื่อๆ ว่า การเที่ยวไปในฤดูฝนนี่ ความเจ็บไข้ได้ป่วยก็เกิดขึ้นง่าย ความเป็นไข้ เป็นป่วย เป็นหนาว หรือการหาอาหารต่างๆ มันก็ยาก แม่นบ่ ก็เพิ่นรักษา ที่จริงเพิ่นเซฟสุขภาพเฮาเด้ เพิ่นรักษาสุขภาพของหมู่ภิกษุสงฆ์ เพิ่นบ่อยากให้เที่ยวไป ก็มันอันตรายหลายอย่าง ฤดูฝน งูนั่นงูนี่ก็ออกมา หลายๆ อย่างนั่นแหละ เพิ่นก็เลยเอาเหตุแค่ว่า มีชาวบ้านมาร้องเรียนว่าเดินเหยียบย่ำทำลายต้นกล้าต้นข้าวของชาวบ้าน บ่เหยียบหรอก ใหญ่คักปานนั้นสิเหยียบจั่งใด มีแต่หาเรื่องซื่อๆ แหละเนาะ คือจั่งหลายๆ อย่าง ครูบาอาจารย์ที่เพิ่นไปภาวนามาหั่น คือจั่งเฮาได้ยินเรื่องของพระปัจเจก เพิ่นก็เดินตามคันนาซื่อๆ บ่ได้ลงไปเหยียบข้าวดอก คือที่จริงก็หวง บ่อยากให้เพิ่นผ่า บ่ให้เพิ่นผ่านาเจ้าของ หาหนามไปรัดไว้มั่ง เอาขี้ไปทาไว้มั่ง ขับไล่มั่ง ทุบแอ่งน้ำ ทำลายเผากุฏิมั่ง ลักษณะนั้น บัดนี้คนมันบ่มัก คนมันบ่ศรัทธา เลยหาวิธีไล่หนี หรือเป็นเรื่องเป็นราวอยู่ซื่อนั่นแหละ บัดนี้พระพุทธเจ้าเพิ่นก็เลยบ่อยากให้พวกเฮาไปลำบาก หน้าฝนลำบากอีหลีเด้ ธุดงค์อะ แม่นบ่ล่ะ นั่นแหละจึงบอกว่า คือทุกปีเฮาก็ให้พระออกจาริกอยู่แล้ว หมายถึงเดินไปตามป่า ไปบำเพ็ญเพียรภาวนาตามป่า แต่ว่าอยากให้มันหมดฝนจริงๆ หรือให้ชาวบ้านเขานั่นน่ะ แล้วเสร็จหน้าฤดูเกี่ยวข้าวเลย เสร็จฤดูเกี่ยวข้าว จนว่าปีใหม่ ก็เรียกว่าหลังปีใหม่จั่งไปพวกเฮา แล้วก็ก่อนขึ้น 15 ค่ำเดือน 7 ให้กลับมา นั่นฝนเริ่มลงแล้ว ฝนฟ้าใหม่ ฝนฟ้าใหม่ มีลม มีคึกคะนอง มีอิหยังหลายๆ เป็นตาย้าน ก็เลยรักษาชีวิตของหมู่ภิกษุสงฆ์ไว้ ก็เลยกำหนดให้ทุกคนว่า ก่อน 15 ค่ำเดือน 7 ทุกองค์ต้องกลับคืนมา เพื่อสิเตรียมตัวนี่ละ นะ ที่จริงเพิ่นก็ว่าให้อยู่จำพรรษา บ่ได้มีกำหนดหรอก แต่ว่าเฮาเองนั่นน่ะ บ่อยากให้ไปลำบาก ฝนฟ้าใหม่คึกคะนองบ่ธรรมดาเด้ ของเฮาเป็นผู้เห็นมาก่อน ฮู้มาก่อนแล้ว แนวหมู่นี้ เลยบ่อยากให้หมู่ลำบาก อีกอย่างหนึ่งก็การภาวนาเนี่ย เฮาก็เน้นตรงที่ว่าอยู่กับความรู้สึกในกาย คือหนึ่ง รู้สึกกับลมหายใจเข้าออกมั่ง รู้สึกกับความนิ่มๆ หน่วงๆ บนหัวมั่ง หรือเอาอาการปีตินี่แหละ หรือรู้สึกตัวทั่วพร้อม ณ จุดใดจุดหนึ่งของกายมั่ง ถ้าท่านย้ายความรู้สึก ถ้าท่านออกจากความรู้สึกในกาย ท่านก็เพียงแค่ย้ายที่ทุกข์ใหม่ ภพใหม่ แต่ว่าล่ะ ก็เลยมาเน้นให้ เน้นเข้ามาในตัวนี้เลย แม่นว่าเฮาสิอยู่ป่าก็ตาม แต่ว่าความคิดของเฮาไปอยู่ในบ้านในเมือง เรื่องนั้นเรื่องนี้ มันก็เป็นการว่าแค่ย้ายภพใหม่ ย้ายที่เกิดใหม่ หรือย้ายที่ทุกข์ แค่ย้ายที่ทุกข์ไปเรื่อยๆ ซื่อๆ ซั่น แล้วความหมายของคำว่า อิมัสมิง อาวาเส น่ะ ก็แปลฟังแล้ว ข้าพเจ้าขอตั้งจิตอธิษฐาน ที่จะอยู่ในอาวาสที่กำหนดเอาไว้ในเขต แปลภาษาไทยเฮา ข้าพเจ้าขอตั้งจิตอธิษฐานว่าจะอยู่ในเขตที่กำหนดเอาไว้ อาวาเส อิมังเตมาสังวัสสัง ตลอดหนึ่งฤดูกาลแห่งฝน อิมังเตเนี่ย มาสังวัสสัง วัสสัง วัสสา วัสสุ แปลว่าฝน จักบ่ล่ะ แปลว่าฝน วัสสัง แปลว่าฤดูฝน วัสสา แปลว่าฝนตก วัสสุ แปลว่าฝนชื้น นี่ แปลฟัง วัสสตุ ฝนกำลังตก แปลว่า แปลให้ฟังซื่อๆ ดอกกัน เฮาก็เดาไปเพราะนั้น แต่ว่ากิน เดี๋ยวเขาสิหาว่ากูเก่งอีก หามึงนี่เนาะ ตัดสิน ก็แปลตามนี้แหละนะ ข้าพเจ้าขอตั้งจิตตั้งใจในการกระทำที่จะอยู่ในเขตอาณาเขตบริเวณที่กำหนดไว้ตลอดหนึ่งฤดูฝน แปลว่าจั่งซี้เด้อ อันที่แปลนั้นแปลพวกสมาร์ทมันแปลให้หลายๆ อย่างให้ฟังซื่อๆ ดอก ซั่งเขาว่าเฮาบ่ได้เรียนบาลี อ่านบาลีบ่ออกว่ะ บ่ออกก็ซ่างนะ กูแปลได้เบิดก็แล้วกันเนาะ สายสิญจน์ แปลว่าจั่งซี้ ด้วยเหตุ มีในหนังสือมากกว่าเพิ่นว่า ภิกษุเที่ยวไปเหยียบต้นข้าวต้นกล้า เป็นที่ลำบากให้ชาวบ้าน ทำให้ชาวบ้านเดือดร้อน แต่ในความเป็นจริงแล้ว ใหญ่ปานนั้นน่ะ มันสิบ่จักบ่ต้นข้าว มันสิไปเหยียบได้จั่งใด เหยียบกบเหยียบเขียด มันก็หาเรื่องไปเนาะ จั่งซั้น แต่ก็ช่างเถอะ นั่นมันตำรา ความจริงก็อย่างหนึ่ง แต่เพียงแค่ว่า เพิ่นเอาเป็นเหตุมาว่า เพื่ออยากรักษาชีวิตของภิกษุสงฆ์ไว้ซื่อๆ เด้ พุทธเจ้าเฮาเพิ่นรอบคอบ เพิ่นเซฟชีวิต รักษาชีวิตของหมู่ภิกษุสงฆ์ไว้ เพื่อสิสืบธรรมคำสอน รับใช้ธรรม ส่งต่อธรรมให้กับหมู่มนุษย์สัตว์โลกนั่นแหละ เป็นจั่งซั้น บัดนี้ สำหรับเฮาเอง เว้าโดยส่วนตัวนี่ บ่ได้เกี่ยวกับข้าว บ่ได้เกี่ยวกับออกพรรษา บ่ได้เกี่ยวกับกฐิน บ่ได้เกี่ยวกับผ้าป่า บ่ได้เกี่ยวกับใดๆ ทั้งสิ้นนะ พิธีรีตอง เฮาพยายามเฝ้าสังเกตความคิดเจ้าของโลด ความคิดเฮ็ดให้สัตว์ทั้งหลายเป็นทุกข์ คนเฮาก็ทุกข์เพราะความคิด คิดอยากได้นั่นอยากได้นี่ แล้วบ่ได้ดังใจหวัง เป็นเหตุแห่งความทุกข์ แล้วก็เลยต้องควบคุมเหตุของมัน สร้างเหตุ ควบคุมเหตุ ก็เลยพยายามที่ให้อยู่ในกายให้มันได้ ลมหายใจคือกายในกายอันหนึ่ง เวทนาในเวทนาคือความสุขที่อยู่ในกายอันเป็นอุเบกขาเวทนา จิตในจิตคือเฝ้าสังเกตจิต หรือเป็นผู้มีสติกำกับความคิด ให้เกิดความรู้สึกที่อยู่เพียงแต่เฉพาะในกาย กายเวทนาจิต จิตเวทนากาย คือความรู้สึกที่เรียกว่าจิตหนึ่ง รู้อยู่ในความรู้สึกที่เป็นหนึ่ง อันเป็นความรู้สึกในกาย เป็นจิตหนึ่ง หนึ่งบ่มีสอง มันต้องอุเบกขาเท่านั้น เข้าใจว่าจั่งซี้ มันคิดออกบ่ ถ้ามีรักเด้ ต้องมีเกลียดแม่นบ่ ถ้ามีพอใจเด้ ต้องมีสองแม่นบ่ ก็ต้องมีไม่พอใจ ถ้ามีอุเบกขาเด้ บ่มีหยังแม่นบ่ นั่นแหละ จึงว่าเอาความรู้สึกที่มันเกิดอยู่ในกายเฮา อันเป็นความรู้สึก ความรู้สึกที่เป็นอุเบกขา พวกเฮาบ่เคยพบ เคยพ้อ พวกเฮาเลยบ่เข้าใจเนาะ ความรู้สึกโกรธ รู้จักบ่โกรธ กำกำปั้น กัดแข้วกัดคาง เตะพุ้นเตะพี้ แม่นบ่ เวลามันแสดงออก แม่นบ่ล่ะ ยักคิ้วหลิ่วตา กัดแข้วกัดคาง แสดงท่าทางต่างๆ ออกมา แม่นบ่ นี่คือความรู้สึกโกรธที่แสดงออกทางกาย บัดความรู้สึกที่พอใจ ดีใจ แสดงออกทางกายใด ยิ้ม หัว ตบมือ กระโดดโลดเต้น แม่นบ่ แต่ว่าความรู้สึกที่เป็นอุเบกขานี่แบบใด ก็คือการทรงฌานแบบให้เกิดความรู้สึกนิ่มๆ นวลๆ อยู่นี่ นี่คือความรู้สึกที่เป็นอุเบกขา มันสิบ่มีอาการดีใจก็บ่มี เสียใจก็บ่มี มันเลยเป็นอยู่กลางๆ ของมัน แล้วเอิ้นว่าอุเบกขา เป็นความรู้สึก อุเบกขาเวทนา ความรู้สึกคนมีสาม สุขเวทนาคือพอใจ ทุกขเวทนาคือบ่พอใจ และอุเบกขาเวทนานี่ ก็เลยมันต้องรับรู้ได้ สัมผัสได้ไหม มันต้องรู้สึกได้ไหม ก็ว่าอุเบกขา ก็เลยนำจุดนี้ให้ทุกคนมา จุดอุณาโลมนั่นแหละ หรือความรู้สึกในกายแหละ ให้ทุกคนมาอยู่กับความรู้สึกที่เป็นอุเบกขา เพื่อจะจับผิดความคิดตัวเองที่กำลังไปปรุงแต่งแสวงหา ในความอยากได้อยากดีนี้เป็น ถ้าเฮาฝึกตนเองจนกำลังจิตตั้งมั่นดีแล้ว เรียกว่าสมาธิแปลว่าจิตตั้งมั่น ตั้งไว้ตรงไหน ในความรู้สึก ตั้งไว้หน้าผากมั่ง หัวมั่ง หมายถึงความรู้สึก ทำให้บ่อย ทำให้มาก ชิน มันสิสร้างเป็นกำลังเอง สิมีพละกำลังของมันเอง แต่ศรัทธาเฉยๆ เดี๋ยวก็เกิดเป็นศรัทธาพละ วิริยะเฉยๆ ก็เป็นวิริยะพละ สติก็ธรรมดาก็เป็นสติทั่วไป แต่ว่านี่สติที่มีกำลังมากขึ้น หรือว่าสติพละ แล้วก็มาเข้าสู่หมวดปัญญาพละ จักบ่ล่ะ มันมีกำลังของมันเอง นั่นแหละ จึงบอกว่าเฮาบ่ต้องเฮ็ดหยังดอก แค่รู้สึกอยู่ในกายเท่านั้น แล้วมันสิเพิ่มของมันเอง มันสิมีกำลังของมันเอง กำลังนี่เพื่อหยัง เพื่อจะจับความคิดของตัวเองในขณะที่ความรู้สึกหน่วงๆ บนหัวมั่ง บนหน้าผากมั่งเด้อ ความรู้สึกนี้หายไปเมื่อไหร่ สติเฮาจะระลึกไว้เลย อ๋อ เมื่อกี้นี่ กูคิดถึงอีนี่ บักนี่ หมาตัวนั้น แมวตัวนี้ วัวควาย หรือเรื่องราวต่างๆ ความรู้สึกในกายอันเป็นอุเบกขาหาย เลยกลับมาใหม่ ดึงกลับมาที่ลมหายใจใหม่ ดึงนี่คือคิดมาถึงลมหายใจใหม่ ทำให้เกิดความรู้สึกกับลมหายใจใหม่ ปึ๊บ เข้ามามันก็ขึ้นมาใหม่อีก สำหรับคนฝึกเป็นแล้วเด้อ พวกฝึกบ่ทันได้เป็นก็คิดเอา คาดคะเนเอา แต่ว่าคาดคะเนจั่งใดก็บ่ถูก เพราะว่าบ่เป็นความจริง จึงบอกว่าให้ทุกคน ถ้าฝึกบ่ทันได้เป็นน่ะ ทุกคนมาฝึกเอาเด้อ พวกเจ้าเกิดตายหลายร้อยชาติ ก็จักสิคิดพ้อบ่พ้อเด้ แนวจั่งซี้ คุ้มค่ากว่ากันเด้ ถ้าพูดถึงอานิสงส์แห่งการทรงฌานเจริญฌาน บุคคลผู้ทรงฌานเจริญฌาน มีความสงบแม้ชั่วขณะ ลัดข้อมือเดียว เนี่ย เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน ฌานตัวนั้น หรือกำลังของฌานตัวนั้น อานิสงส์คือสมาบัติของมันเอง สามารถรักษาปกป้องคุ้มครองตนเองได้ 1 วัน จากแจ้งเห็นลายมือถึงเช้าวันใหม่ ก็แจ้งเห็นลายมือเหมือนเดิม ถ้าวันเฮาเว้าง่ายๆ ว่าตลอด 24 ชั่วโมง สมัยตะกี้มันบ่มีชั่วโมง มันบ่มีโมง มันบ่มีทุ่ม เพิ่นเลยเอาแจ้งวันใหม่ คือเอาลายมือเป็นเครื่องวัด ถ้าเที่ยงก็หมายถึงตะวันตรงหัว ถ้าเลย 1 องคุลีนี่หมายถึงว่าเป็นวิกาลไปแล้ว ภิกษุห้ามฉันอาหารจั่งซี้นะ ห้ามฉันอาหาร จนกว่าว่าค่ำมืดปืดตาลงไป บ่ ซุมื้อนี้เข้าใจว่า 6 ทุ่ม แป๊กขึ้นไปหา เดินทางก็ไปสู่ตี 1 เป็นวันใหม่ บ่แม่นเด้ นั่นเป็นเรื่องของโลก โลกเขามาเทียบแบบนั้น แต่ว่าเรื่องของธรรมกับของพระพุทธเจ้าเฮานี่ ก็คือเอาแจ้งวันใหม่เห็นลายมือ และเห็นลายมืออีกวันใหม่ นั่นบ่ล่ะ จั่งเป็นวันใหม่ จากแจ้งเห็นลายมือวันนี้ จนแจ้งเห็นลายมือวันใหม่ จึงเรียกว่า 1 วัน จั่งซั้น ทุกคนเคยเข้าใจความหมายของการอยู่จำพรรษาแล้วเนาะ ก็แปลให้ฟังแล้ว อยู่ในเขตอาวาสบริเวณที่กำหนดไว้อย่างตั้งใจ แม้กระทั่งคำว่าอธิษฐาน หรืออธิษฐานะบารมีนี่ คนก็เข้าใจว่าขอเด้ มันบ่แปลว่าขอเด้ ตั้งใจมุ่งมั่นสุดจุดหมายด้วยการกระทำของตนเด้ คำว่าอธิษฐาน เข้าใจบ่ล่ะ ตั้งใจมุ่งมั่นสู่จุดหมายด้วยการกระทำของตน พวกเฮาตั้งใจเฮ็ดเอานะ ส่วนทางโลกเขาสิบอกว่า อธิษฐานเอาเด้อ ขอเอาเด้อเด้ ความหมายเขา เข้าใจบ่ล่ะ คนละเรื่องกันเลยกับความหมาย ความจริงมัน คำว่าธรรมคือความจริงของมันจริงๆ แล้วนะ ถ้าเฮามาคิดถึงว่า ถ้ามันขอได้มันก็ตายเบิดแล้วล่ะป่านนี้ เพราะว่าหยัง สิ่งที่เฮาขอมันได้มา ได้มาก็ทับเจ้าของเอง แล้วโลกนี้มันล้นแหละ จักสิไปกองไว้ไส ถ้าได้ดังใจที่ตนขอ ก็ไม่รู้ว่าจะเอาไปกองไว้ตรงไหน มันจึงหล่นลงมาทับคอตัวเองตาย จึงไม่มีใครได้อะไรเลยสักอย่างเดียว เข้าใจบ่ล่ะ บ่ได้ ถ้าได้บ่เฮ็ดงานบ่เรียนแม่งแล้วกูนี่เนาะ ว่าจั่งซี้ ก็นั่งขอเอาอยู่หั่นแหล้ว แต่ศีลก็ไปขอเป็นครูบาเนี่ยติ ถ้ามันขอได้ นี่เขาว่าพระพรหมอยู่หั่นขอได้ แต่กูสิทุบถิ่มแล้วก็ซ่างซั่น มันเป็นภาษารูปปั้นมันซื่อๆ นะ ว่า ความหมายของคำว่าเข้าพรรษา ก็แปลให้ฟังแล้ว ก็เข้าใจซะ แต่สำหรับพวกเฮานี่ สิเข้าหรือสิออกก็ซ่าง เฮาบ่เกี่ยวเลย แต่ก็เฮ็ดไปตามสมมุติแหน่ เฮ็ดไปตาม ถ้าบ่มีแนวนี้พาเฮ็ด คนก็บ่มีวิธีพาเฮ็ด วิธีทำ บ่มีวิธีทำ ด้นๆ เดาๆ ไป มันเลยเกิดกลายเป็นบางคนบางอย่าง หรือบางสถานที่ ยากแต่นำพิธี ต้องจัดแต่งดอกไม้ธูปเทียนพานพุ่มเนาะ ขันหมากบอกหมากเบง เป็นพิธีสว่าสิแล้วเด้ 6 ทุ่มก็บ่แล้วเป็น นั่นแหละ เลยพิธีการต่างๆ ที่มันมากเกินไป เลยเกิดกลายเป็นเสนามาร มารแปลว่าผู้ฆ่าขวางทำลายความเจริญโดยธรรม นั่น มันเลยเฮาถืก เลยถืกรั้งโดยพิธีอย่างที่ฟุ่มเฟือยเห่อเหิม ฟุ่มเฟือยจนเกินไป นะ บัดเฮามาคิดเบิ่งอัน เวลากิเลสเกิดนะ มันคือบ่ขอ แม่นบ่ เวลากิเลสเกิด เวลาอยากได้นั่นอยากได้นี่ หรือเวลาโมโหสูนให้คน อยากฆ่าคนมานี่ อยากทุบตีหรือไปลักของเขามานี่ เอา มันไปสมาทานกับไผ มันมีพิธีบ่ พิธีไปลักขโมยมีอยู่บ่ แม่นบ่ล่ะ พิธีไปขอ พิธีไปฆ่าคน พิธีไป ลักนั่นนี่ พิธีโมโหนี่ มีบ่ เอา บ่มีเด้เนาะ นั่นแหละ ถ้ามันบ่มีแล้ว ธรรมก็ต้องบ่มีแหม เข้าใจบ่ล่ะ มันจั่งจะทันกันเด้ นั่นแหละ สำหรับนักปฏิบัติต้องให้มันรู้เท่าทัน ทันเสนามารต่างๆ ที่เกี่ยวกับพิธี ต้องมีดอกไม้ธูปเทียนขันห้า ขันห้าของพระเจ้ามันคนละความหมายกันเด้กับขันห้าที่เฮาเอาดอกไม้ห้าคู่ เทียนห้าคู่ ธูปห้าคู่ มันคนละอย่างกันเด้ อันนั้นเป็นสื่อความหมายแห่งการสักการะบูชาด้วยความนอบน้อมซื่อๆ ดอก แต่ขันธ์ห้าพระเจ้าคือรูปร่างกาย รูป เวทนา สัญญา สังขาร วิญญาณ คือเด้ ขันธ์ห้าของเพิ่น มันคนละขันธ์กันเด้ นั่นแหละ คือว่าล่ะ ภาษาไทยกับภาษาบาลี มันจะปนกันมั่วๆ ไปเบิดแล้วล่ะ อิหยังก็ดี จั่งว่าพวกเฮานี่ตั้งใจในการภาวนาดีกว่า ตั้งใจในการ หนึ่ง ดูลมหายใจ สอง ดูความรู้สึกตนเองที่อยู่ในกาย เฮ็ดอยู่แค่นี้ บ่ต้องไปหา บ่ต้องไปคาดคะเนเอาโสดา สกิทาคาหยังดอก บาดกำลังมันเต็มมันเป็นแล้ว เจ้าของสิรู้จักเจ้าของเองเด้ คนที่บรรลุโสดาเขารู้ตัวเอง แต่เขาไม่บอกว่าเขาบรรลุ สกิทาคาเหมือนกัน อนาคาเหมือนกัน อรหันต์ก็เหมือนกัน แต่ว่าเขาบ่ได้บอกสำคัญมั่นหมายว่าเราบรรลุอันนั้นอันนี้ นอกนั้นศรีธัญญา จักว่า เอาอีหลีเด้อล่ะเนาะ จั่งซี้ มึงก็บ่แม่นได้กุมกินยาอยู่บ่ ผู้ที่ว่าบรรลุนั่นบรรลุนี่นั่นนะ อีหลีนั่นแหล้ว ได้กุมเขาไปกินยา ได้ผูกแขนผูกขาไว้อยู่ ได้เต้นเดิบ เดิบ เดิบอยู่ตาจิน จั่งซั่นแหล้ว บรรลุ เห็นบ่ บางคนขึ้นไปภูเขานี่ บรรลุอนาคามีซั่น ได้ลูกผู้ที่สองแล้ว อนาคามี เนาะ แต่สิ พวกอยู่นำกันสิฮู้จักอยู่ดอกว่าเป็นไผ สิฮู้จักอยู่ จั่งว่าพวกเฮานั่น ทำความรู้สึกอยู่ในกายเถอะ ลมหายใจก็คือกายในกายหนึ่ง ก็เป็นความรู้สึกในกายหนึ่ง กับลมเย็นออก ลมเย็นๆ เวทนาในเวทนาก็คือความรู้สึกที่มันนิ่มๆ นวลๆ บนหัว โดยเอาอาการปีตินั่นแหละ มาเป็นเครื่องยืนยันรับประกันตัวเอง ว่าเป็นอุเบกขาเวทนา จั่งว่าล่ะ เฮ็ดอยู่แค่นี้ ต่อไปมันสิค่อยเป็นของมันไปเอง เป็นได้เป็นไป แต่ผู้ปฏิบัติสิเข้าใจเอง ผู้บ่ทันได้เฮ็ดเป็นบ่เข้าใจเด้ อันที่เว้า ความที่เว้ามานี่ บ่เข้าใจ และจึงว่าคนผู้ใดบ่เป็น เจ้าสิอยู่ในโลกนี่หม่องใดก็ซ่าง สิ่งนี้คุ้มค่าเหลือเกิน การภาวนาทรงฌานเจริญฌานด้วยอานาปานสติคุ้มค่ามาก เป็นบุญอันใหญ่ ถ้าสิพูดเทียบถึงทาน จั่งซี้ ทานอันใดก็สู้ตัวนี้บ่ได้ดอก ถ้าสิพูดเทียบเด้ แต่ว่าสิยกขึ้นว่าใหญ่สูงสุดในอันใดหนึ่ง ยกขึ้นก็บ่ได้ เพราะว่าทั้งเบิดในการสั่งสมกำลัง บารมีแปลว่ากำลัง ก็ต้องมีทาน อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยสะดวกเป็นธรรมดา ว่าเฮาสิมานั่งภาวนาโดยที่บ่มีของอยู่ของกินของใช้ บ่กินข้าวบ่ได้ เข้าใจบ่ล่ะ ก็เลยต้องมีเป็นเครื่องประกอบกัน ในการบำเพ็ญความเสียสละ หรือความเห็นแก่ตัว สละความเห็นแก่ตัวออก ตัดความโลภโกรธหลงออกได้ ก็เลยต้องเอาทานขึ้นก่อน ตัดโลภออกอะ เพิ่นก็เลยเอาทานนี่แหละ เป็นปากทางแห่งการปล่อยวาง เอาทานเป็นเครื่องวัดความเห็นแก่ตัวของเจ้าของ ฟังดีๆ เอาทานเป็นเครื่องวัดความเห็นแก่ตัวของเจ้าของ เฮาทานแล้ว เฮาขอ มันก็เห็นแก่ตัว เข้าใจบ่ล่ะ ทานนั้นเลยบ่เป็นบุญ ทานนั้นเลยเป็นเพิ่มทุกข์ เข้าใจบ่ล่ะ อย่างหนึ่ง เฮาใส่ซองไป 10,000 เฮาขอนั่นขอนี่ ก็บ่ทันได้แม่น เรียกว่าทานเพิ่มทุกข์ เฮาช่วยเหลือคน เฮาก็ต้องการผู้อื่นช่วยเหลือเฮาคืน หรืออยากให้เขาว่าเจ้าของดี นี่ก็ยังไม่ใช่ หมายถึงยังเห็นแก่ตัวอยู่ เข้าใจบ่ล่ะ ฟังดีๆ เด้อ เราเทียบให้เจ้าของ ยังเห็นแก่ตัวเด้อ เพียงแค่ว่าเอาของน้อยไปแลกของมากเด้อ เอา 100 ไปแลกล้าน คือคนใส่ซอง 100 อยากถืกลอตเตอรี่พุ้น แจ็คพอตพุ้น มันธรรมดาเด้ เห็นบ่ เลยคำว่าทานน่ะ ก็เลยเป็นเครื่องวัดกิเลสตนเองก็ว่า ก็ใช่ เครื่องวัดความเห็นตัวเองก็ใช่ แม่นบ่ แต่สิ แต่ละคนที่ทานจริงๆ โดยไม่ได้มีความอยากได้ อยากดีมีเป็นใดๆ ทั้งสิ้นเลย ให้แล้วแล้วไปเลย คือบ่ขอใดๆ ทั้งสิ้น บ่แลกของ บ่แลกยศถาบรรดาศักดิ์ ตำแหน่งอำนาจ หรือความบ่เจ็บบ่ป่วย ความมีอายุยืน เฮาฟังโลดพวกผู้เฒ่า 80 90 แล้ว ให้ผู้ข้าอายุยืนเด้อ ซั่น จักมันสิยืนไปฮอดไส มัน 80 90 แล้วเนาะ จั่งซี้ บ่ว่าแล้วเฮา ให้ผู้ข้าอายุยืนเด้อ กราบปั๊บปั๊บ เว้าเสยหัวขึ้น แล้วตบใส่หัวเด้ มันพอตายแต่โดนแล้วเด้ นั่นแหละ ก็เลยว่า ทานนี่เป็นเครื่องวัดความโลภเจ้าของเอง ทานเป็นเครื่องวัดความเห็นเจ้าของ เห็นแก่ตัวของเจ้าของเองเด้ พวกเฮาคิดดีๆ เด้อ ตั้งแต่เก่าโดยเดิมที่พวกเฮาเป็นมา ที่บ่ทันได้เคยได้ยินคำสอนหรือคำแนะนำแบบนี้ พวกเฮาเป็นแบบนั้นเบิด จั่งซี้ก็เป็นแม่นบ่ ขอนั่นขอนี่ แม่นบ่ล่ะ นั่นแหละ นั่นแหละคือความเห็นแก่ตัว ทานนั่นน่ะ เพิ่นจะเอาทานให้พวกเฮาน่ะมาเป็นเครื่องวัดความเห็นแก่ตัวเจ้าของ ที่นี่มาได้ยินคำแนะนำแล้ว มันแม่นความเพิ่นบ่ คิดเข้ามา โอ้ ตะกี้นี่กูว่าแต่กูใส่ซอง 10 บาท 20 บาท 100 200 1,000 กูขอนั่นขอนี่ โอ้ มันแม่น กูยังเห็นแก่ตัวหลายอยู่เด้นี่ มันก็เลยทุกข์เพราะความเห็นแก่ตัว เห็นบ่ล่ะ มันก็เลยเป็นทุกข์เพราะความเห็นแก่ตัวตัวนี้ มันก็เลยดิ้นรนแสวงหาต่างๆ แล้วทานละหลายๆ หรือบ่หลายก็ซ่างดอก เลยไปทวงบุญคุณจากการทำดี ทวงบุญคุณจากการทำบุญ ทวงบุญคุณจากการให้ทาน เห็นบ่ล่ะ นั่นแหละ ถ้าทานอยากให้มันได้ ที่ว่าเป็นบุญแท้ๆ บุญคือความสงบเย็นภายในจิตใจแห่งตนเอง ภายในความรู้สึกของตนเอง ไม่เร่าร้อน ไม่กระวนกระวายเด้อ ทานนั้นต้องไม่หวังผลในทาน อย่าแลกสิ่งนั้นสิ่งนี้ อย่าแลกของ ไม่มีจิตผูกพันในผลแห่งทาน หมายถึงว่าอย่าไปคิดนำมันว่า โอ้ อันนั้นอันนี้แล้วกูสิได้หยังจั่งจั่งซี้บ่น้อ เห็นบ่ล่ะ นั่นแหละ ไม่มุ่งการสั่งสม บ่สั่งสมเพื่อความอยากได้และอยากเป็น อันเป็นโลกิยะ อยากได้ยศถาบรรดาศักดิ์ อยากเรียนเก่ง อยากมีอายุยืน อยากไม่ป่วย เห็นบ่ ไม่อยากตาย แม้กระทั่งว่าอยากเกิดมาเป็นผัวเป็นเมียกันอีก อยากเกิดมาเป็นลูกเป็นหลานกันอีก พุ้นเด้ มันธรรมดาเด้ อยากให้ลูกให้หลานได้เป็นเจ้าเป็นนาย อยากอายุยืนให้ลูกให้หลานพร้อม อยาก โอ้ย สารพัด เห็นบ่ นั่นแหละ ถ้าบุคคลผู้ใดให้ทานไปแล้ว มีความรู้สึกว่าไม่ปรารถนาอันใดอีกเลย จึงเรียกว่า จาคะสละทาน ขาดออกจากความเห็นแก่ตัวได้แล้ว บุคคลทานแบบนี้จนชิน เวลาให้ทาน ให้ทานกับสัตว์เดรัจฉานก็ช่าง กับคนทั่วไปก็ตาม คนผู้ทรงศีลก็ตาม ผู้ทรงฌาน ผู้โสดา สกิทา อนาคา อรหันต์ ทานลักษณะที่ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน นั่นแหละจึงจะเกิดเป็นบุญขึ้นมาได้ คือความสงบเย็น ไม่เร่าร้อน ไม่กระวนกระวายในความอยากได้ มันสิสบายสบาย เห็นบ่ล่ะ เบา เกิดความเบา บ่หนักอกหนักใจ ที่หนักอกหนักใจคือมันขอ เห็นบ่ล่ะ นั่นแหละ คนที่ทานลักษณะนี้เรื่อยๆ เมื่อแตกกายทำลายขันธ์ หมายถึงตาย จิตของเขา ความคิดของเขาสิบ่พุ่งเข้าไปหาในความ กูอยากเกิดเป็นพระเจ้าแผ่นดินเด้ กูอยากเป็นทหารเด้ กูอยากเป็นตำรวจเด้ กูอยากเป็นนั่นเป็นนี่ มีฤทธิ์มีเดชเด้ จิตตรงนี้เป็นว่างเป็นกลาง แต่ว่าบ่ทันได้เห็นโทษของอวิชชาแท้จริง ก็เลยต้องไปเกิดพรหมโลก เข้าใจบ่ล่ะ บุคคลที่ทานลักษณะนี้ ต้องได้ยินฟังธรรมเท่านั้น จั่งสิทานเป็น ตะกี้มีผู้ใดได้ยิน มีผู้ใดเข้าใจแนวนี้บ่ เอา บ่ มันบ่มีคนอธิบาย โดยบาลีเพิ่นแปลมาแล้ว อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลในทาน อย่ามุ่งการสั่งสม เพิ่นสุดจุดปุ๊บอยู่แค่นี้ เห็นบ่ล่ะ โดยภาษาบาลีน่ะ บัดนี้เฮาแปลขยายออก ให้มันเข้าถึงความรู้สึกของคนให้ทานแท้ๆ เลย เป็นแบบนี้ คนที่ทานแบบบ่หวังผลในทาน ตายแล้วไปสู่พรหมโลก บ่หมดสิ้นอายุ สิ้นฤทธิ์ สิ้นบุญสิ้นกรรมของพรหมโลก สั้น เลื่อนสั้นขึ้นไปต่อๆ ไปเลยเด้ จักบ่ล่ะ มันเป็นหยังคือเลื่อน คนฟังธรรมเท่านั้นเด้ จั่งเลื่อนได้ คนบ่ฟังบ่จักเด้ แล้วคนบ่ฟังธรรมนี่ บ่จักว่าทานหวังผลในทาน หรือบ่หวังผลในทาน บ่รู้ก็แล้วกันนา เห็นบ่ นั่นแหละ เขาจึงมีสุตมยปัญญาอันเป็นเครื่องประดับจิต เป็นเครื่องบริขารจิต เขาฟังไว้แล้ว จั่งว่านี่ เลยเป็นเครื่องบริขารจิต หมายถึงจิต มันคำนึงคำนวณหรือมันผูกพันโดยธรรมไว้แล้ว ทานนั่นนี่ พวกนี้เป็นเครื่องบริขารจิต จักบ่ จักบริขารจิตบ่ มันรู้อยู่แล้ว แล้วนำสิ่งเหล่านี้น่ะ ติดในจิตไปพร้อม ไปตาย ไปเกิดอยู่พรหมโลก แล้วเขาก็สิใคร่ครวญ จักบ่นี่ เขาสิใคร่ครวญ เรียกว่าบริขารจิต เข้าใจคำว่าบริขารอยู่ คือบริขารพระนี่แหม บริขารแปด เครื่องใช้สอยนี่แหม แต่ว่าธรรมนี่สิเป็นบริขารจิต ขึ้นไปเขาสิพิจารณาธรรมข้างบนได้เลย แล้วก็มีสิทธิ์ที่สิบรรลุก่อนอายุอีก จักบ่นี่ หมดอายุ หมดหยังมื้อนี้นะ มีสิทธิ์สิบรรลุก่อนสิหมดอายุพร้อม เพราะว่าเขาทานก็บ่หวังผลในทาน ทานลักษณะนี้คือทานวางจิตเป็นอุเบกขา และทานสิ่งเหล่านี้ประกอบกับการฟังธรรมแล้วจึงเป็นเครื่องบริขารจิต เข้าใจบ่ล่ะบาดนี้ นั่นแหละ เขา หนึ่ง ถ้าพิจารณาใคร่ครวญธรรมด้วยตนเอง ก็บรรลุอรหันต์ได้เลย เข้าใจบ่ หรือสนทนาธรรมตามกาลโดยเทวดาสนทนากันเอง คือคนบอกกันเรื่องธรรมะ บรรลุได้เลย สาม มีภิกษุผู้ทรงฤทธิ์ แต่บ่นี้ ภิกษุผู้ทรงฤทธิ์ขึ้นไปแสดงธรรม เขาก็สามารถบรรลุได้เลย เพราะเขามีเครื่องบริขารจิตคือธรรมที่เขาสั่งสมไว้แล้วในสุตตมยปัญญา อันเกิดจากทาน ธรรมอันเกิดจากทาน คือนี่แหละ พวกเฮามานี่ มาจังหัน มานั่นนี่ หลวงพ่อก็เทศน์ ก็เลยได้ฟังธรรม เข้าใจบ่ หลวงพ่อเทศน์ บ่แม่นสิฟังป๊อกเหล่านี้เลยเด้ หลวงพ่อก็เทศน์ให้ฟังเรื่องนั้น เรื่องนี้ เรื่องนี้ เรื่องนั้น ก็เลยเป็นเครื่องประดับจิตเข้ามา บริขารจิตเข้ามา ก็เลยใคร่ครวญและพิจารณา ก็เลยเห็นจริงตามเพิ่นว่าได้บัดนี้ นั่นแหละ เป็นจั่งซั้น ถ้าบ่สามารถใคร่ครวญพิจารณาไปได้ มันจะเลื่อนขึ้น ขั้นขึ้นไปข้างบน เลื่อนไป เลื่อนไปฮอดอนาคามี บรรลุอรหันต์ บาดนี้ นี่คือคนทานโดยบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี เป็นใดๆ ทั้งสิ้นในโลก เข้าใจบ่ล่ะบาดนี้ นี่คือทานแบบนี้ บาดนี้ คนเข้าใจถึงระดับนี้แล้ว บ่ปล่อยเป็นจั่งซั้น นี่เพิ่นเนี่ยเว้าอีกแค่แง่มุมหนึ่งซื่อๆ คนเข้าใจเรื่องทานดีแล้วแบบนี้ ต้องฟังธรรมแม่นบ่ แล้วก็ต้องลึกซึ้งรู้ในคำว่าทุกข์พร้อม แล้วก็เริ่มบ่อยากเบียดเบียนไผ ความเห็นแก่ตัวมันบ่มีแล้ว มันมาเบียดเบียนเด้ คนเฮาเบียดเบียนเพราะยังมีความโลภอยู่ เห็นแก่ตัวอยู่แม่นบ่ นั่นแหละ คำว่าศีลก็เลยเป็นที่รองรับเข้ามาอีก สำหรับคนทานโดยบ่หวังผลในทานแล้ว คำว่าศีลสิเข้ามารองรับพร้อม คนบ่โลภเท่านั้น จึงไม่มีความรู้สึกนึกคิดในการที่จะทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นี่เอง ศีลได้รองรับเข้ามาอีก เมื่อทาน เมื่อศีลมีมาแล้ว แต่ก็ต้องมีภาวนาเพิ่มเติมด้วยบัดนี้ เรียกว่าล่ะ ก็ภาวนาคือทำความรู้สึกให้เกิดขึ้นกับตนเอง ภาวะนี่หมายถึงภพ ภาวะนะ นาหมายถึงความรู้สึกที่เกิดขึ้นในใจ แต่เนี่ยเขาจะเอามาบวกกันเลยเป็นภาวนา ทำความรู้สึกให้เกิดขึ้นอยู่กับตัวเอง อยู่กับตัวเอง เลยเอาอานาปานสตินี่แหละ มาเป็นเครื่องอยู่กับตัวเอง เอากายเวทนาจิตเวทนากาย เพื่อจะรู้แจ้งตามความจริงคือธรรม นั่นแหละ จึงว่าทาน ศีล เนกขัมมะ ก็คือภาวนานั่นแหละ ปัญญา เห็นบ่บัดนี้ ปัญญาแปลว่า รู้เห็นตามความเป็นจริง จะว่าคำว่าปัญญา รู้เห็น รู้รอบ และรอบรู้ตามความเป็นจริง จริงหยังล่ะ จริงเรื่องของโลก จริงเรื่องของสัตว์เกิด เพราะมีอวิชชา จริงเรื่องของสัตว์บ่เกิด เพราะดับอวิชชาไปจั่งซี้ละ จริงเรื่องสัตว์โลกเป็นไปตามกรรมมั่ง จริงเรื่องทุกๆ ความจริงนั่นแหละ จึงว่าทาน ศีล เนกขัมมะ คือภาวนา ปัญญา นี่ เมื่อเฮามีสี่อย่างนี้แล้ว เหลือแต่ความเพียร ความเพียรประกอบกัน เมื่อมีความเพียรแล้วก็ต้องมีความอดทนพร้อม เห็นบ่ เรียกว่าวิริยะ คือความเพียร ขันติ อดทน สัจจะ มีความจริงใจกับตนเอง ซื่อสัตย์กับตนเอง เมื่อซื่อสัตย์กับตนเองแล้วก็ซื่อสัตย์ต่อผู้อื่นด้วย และเป็นไปตามสัจจะ โลกิยสัจจะ โลกุตตรสัจจะ รู้สัจจะ แต่ว่ารู้ความจริงตรงนี้แล้ว อธิษฐานจึงตั้งใจมุ่งมั่นสู่จุดหมายในการกระทำของตนด้วยตนเองเด้ เมื่อตั้งใจมุ่งมั่นสู่ฐาน แล้วก็ใช้ชีวิตด้วยเมตตาเอง ใช้ชีวิตโดยความเอื้อเฟื้อเผื่อแผ่ เป็นการประคองชีวิตไปเพียงแค่รอวันตาย สุดท้ายแล้วไปที่ไหน อุเบกขาแม่นบ่ เมื่อมีทานแล้ว เข้าใจแล้ว ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา สุดท้ายแล้ว ปล่อยวางจากสิ่งทั้งหลายทั้งปวงเลย อุเบกขา ไม่ว่าสิ่งใดสิ่งหนึ่งจะกระทบกระทั่ง อุปติ คืออุบัติขึ้น เกิดขึ้น กระทบขึ้น เปขะ หรือเบกขา คือสังขาร คือสิ่งทั้งหลายทั้งปวงมันก็มากระทบกระทั่ง จิตนี่บ่ถือเอา มีแต่รู้ปล่อยผ่าน ปล่อยผ่าน ปล่อยผ่าน รู้ปล่อยผ่าน รู้ปล่อยผ่าน กระทบปล่อยผ่าน บ่นำเข้ามาคิด อารมณ์พอใจและบ่พอใจเกิดบ่ได้ เลยเป็นอุเบกขา เข้าใจบ่ล่ะ นั่นแหละ เพิ่นเป็นหยังคือคำว่าบารมี บารมีนี่แปลว่าหยัง คือกำลัง แปลว่ากำลัง กำลังทางกายก็ต้องอาศัยอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย จั่งซี้ตั๊ว กำลังทางวาจาก็ต้องอาศัยสัจจะ กำลังทางใจคือความจริงทั้งหมดที่เฮาพยายามจะทุ่มเทกับมัน ที่เฮาพยายามจะฝึกหัดกับมันเลย เพิ่นเลยรวมว่ากำลังใจซื่อๆ อันนี้แปลให้ทุกคนเข้าใจเบิดทั้งสาม กายวาจาใจแบบใด บารมีแปลว่าแบบใด ก็คือแปลว่าจั่งซี้แหละ ที่อธิบายให้ฟังนั่นแหละ มันก็เหมาะสมกับฆราวาสเด้ ฆราวาสมีทาน รักษาศีลมั่งเป็นบางครั้งบางคราซะ ภาวนาก็เป็นบางครั้งบางครา ทาน ศีล ภาวนาสามอย่าง ส่วนหมู่ภิกษุเด้ ทานมันให้มาแล้ว ทานตัวใด ทานการฆ่า การลัก การประพฤติผิดในกาม การโกหกผู้อื่นเสียชีวิตและทรัพย์สิน การดื่มสุราและเมรัย แล้วก็อาชีพต่างๆ ในมิจฉาวานิชา ทานเบิดแล้ว ตัดขาดออกเบิดแล้ว แม่นบ่ล่ะ เหลือแต่หยัง ศีล สมาธิ ปัญญา นั่นแหละ หมู่ภิกษุบวชเข้ามาแล้ว หลวงพ่อจึงบอกว่า ภิกษุต้องรักษาพระวินัย และศึกษาพระวินัย พระวินัยเป็นเครื่องรักษานักบวช เพราะว่าเฮาบ่ฮู้ว่าอันใดควรบ่ควรเด้ แม่นบ่ล่ะ เฮาก็เลยต้องศึกษาพระวินัย เลยเอิ้นว่านั่นล่ะศีลก็เลย ศีลจะรักษานักบวช นักบวชก็ต้องรักษาศีล เมื่อมีศีลตั้งมั่นดีแล้ว รวบเข้ามา ตรงที่ว่าแม้กระทั่งคำว่าทานของภิกษุนี่ ทานทุกอย่างก็แหละ เหลือแต่ศีล คือบ่มีใจในการที่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สินแล้ว มันเลยบ่มีความกังวล คือเฮาบ่เฮ็ดผิดข้อวัตรปฏิบัติเรื่องศีลนั่นแหละ เลยบ่มีความกังวล เมื่อบ่มีความกังวลใดๆ ทั้งสิ้นแล้ว สมาธิมันก็เกิดตั้งมั่นขึ้นมาเอง เรียกว่าศีลสมาธิ เรียกว่าศีล ศีลแล้วก็จั่งมาสมาธิ สมาธิเลยก็เข้าสู่ความรู้แจ้งเห็นจริงตามความเป็นจริง เรียกปัญญา แต่ว่าทั้งหมดทั้งมวลนี่สามอย่างนี่ ในมรรคสามอย่างนี่ ในหนทางทั้งสามของภิกษุ บางทีเฮาบ่ทันเข้าใจอิหยัง ก็ต้องอาศัยปัญญา มาใคร่ครวญพิจารณาให้เข้าใจแจ่มแจ้งเรื่องของศีล เรียกว่าปัญญาอบรมศีล ศีลอบรมสมาธิ ปัญญาอบรมศีล ปัญญาอบรมสมาธิ ศีลอบรมสมาธิ สมาธิอบรมปัญญา ปัญญาก็กลับมาอบรมศีลต่อหนึ่ง แท้ที่จริงแล้วมันก็เวียนกันไปกันมานี่แหละ สามอย่าง จึงเกิดกลายเป็นมรรคสมังคีธรรม เมื่อมรรคทั้งสาม เมื่อทางทั้งสามอันนี้ รวมก่อเกี่ยวเป็นหนึ่งเดียวกันแล้ว ก็รู้แจ้งเห็นธรรมตอนนั้นแหละ เห็นตามความเป็นจริง เห็นหยังล่ะ เห็นเจ้าของขาดออกจากอวิชชา เห็นเจ้าของขาดออกจากความเห็นแก่ตัว เห็นเจ้าของเองนี่เด้ บ่แม่นเห็นผู้อื่นเด้ ขาดจากความอยากได้อยากมีอยากเป็น เพราะรู้แล้วว่าในความอยากได้อยากดีอยากมีอยากเป็นต่างๆ ล้วนแล้วแต่เป็นสาเหตุแห่งความทุกข์ทั้งนั้น นั่นแหละ เพิ่นจึงให้เฮากำหนดรู้ทุกข์ เราควรกำหนดรู้ทุกข์ เมื่อกำหนดรู้ทุกข์แล้ว มันก็เห็นสาเหตุแห่งทุกข์ มันเห็นสาเหตุแห่งทุกข์ได้ มันก็ดับซั่นตั๊ว บ่หาแต่ไปดับมันเด้ แต่เห็นแล้วนี่ เนี่ย จิตเห็นจิตเป็นมรรค เห็นบ่ เห็นความคิดกำลังสิไปนั่นแหละ มึงกำลังสิไปบ่ มันก็ดับทันทีโลด แต่ว่ามันเห็น จั่งซั้นแหละ เอามาเทียบ เฮ็ดซี้นแห้งนะ หมานั่นแหม ตาโยนไปไส ฆ่าแม่งกินปันกันอยู่นี่นะ เนาะ จัดการมัน มันเป็นแมงหยังเลย ลูกอีหมานี่ เนาะ หรือว่าอีเตี้ยบ่ อีเตี้ยก็ฆ่า ให้กินแมงโลด อีห่านี่ ด่าหมาเด้ ถึงมันสิบ่รู้เรื่องก็ตาม แต่ด่าคน คนยังบ่รู้เรื่องอยู่เนาะ ด่าหมาดีกว่า มันก็ต่อกันกับหมาเด้อ นั่นแหละ อธิบายให้ฟังต่างๆ ล้วนแล้วแต่เป็นบอกแนวทางให้ทุกคนนำไปเฮ็ดเอาเองเด้ บ่ได้เฮ็ดให้ไผได้ บ่อาจสามารถที่จะเอาความสงบเย็นให้ไผได้ บุคคลผู้นั้นต้องขจัดความอยาก ความเร่าร้อนกระวนกระวายในตนเองออกเอง จึงบอกว่าโดยเนื้อแท้ คำว่าพระบ่เอาบุญให้ไผได้ดอก หมายถึงความสงบที่อยู่ในใจของเพิ่น ความสงบที่เพิ่นมีอยู่แล้ว เพิ่นบ่อาจสามารถยื่นยัดให้กับใครได้เลย นั่นแหละ พวกเฮาต้องไปเฮ็ดเอาเอง จั่งซั้น ได้แต่แนะนำเท่านั้นเด้บัด แนะนำวิธีแนวทาง แต่ละมื้อแต่ละเว็นก็อันเก่านะ บ่ได้เว้ากันใหม่ดอก อานาปานสติ รู้ลมหายใจเด้อ รู้สึกตัวเด้อ อยู่พอส่ำนี้แหละ แล้วพวกเฮากะใช้ชีวิตมาทั้งเบิดนี่ ความสำรวมระวังและพึงสังวรเอาไว้มั่ง หากินซ้ำตายนี่เด้ ไผก็ดี เห็นบ่ล่ะ เวลามันสิโมโหขับรถปาดหน้ากัน มันสิ มึงฮู้บ่กูเป็นไผ กัดแข้วกัดคางกัน โอ้ย ภาษาหากินซ้ำตายนั่นแหละเว้ย มึงสิหยังกะด้อแท้ คิดถึงคำหลวงพ่อนี่มันก็อาจสิถอยลงมาก็ได้ เห็นบ่ล่ะ หรือกระทั่งว่า เขามาเฉี่ยวนิดนึง เฮ็ดให้กระจกมองข้างหักออกจั่งซี้ ก็จะเอาชีวิตไปแลกกับ ไปฝากไว้กับเพียงแค่กระจกอันนั้นเถาะ แล้วก็แล้วไปซะนะ รักษาชีวิตไว้ ชีวิตมันมีค่ายิ่งกว่านั้น ถ้าเข้าหาธรรมนี่ ชีวิตจะมีค่าเมื่อเข้าหาธรรม ชีวิตจะไร้ค่าเมื่อไม่รู้คุณธรรม ไร้ค่า คือคนเกิดมาหากินแต่ครอบครัวเจ้าของ คือเป็ดคือไก่นี่แหละ แล้วแต่ละครอบครัวก็ดี แม่นบ่ล่ะ กุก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 บินลงไป เขี่ยกินมดกินแมงไป เขี่ยกินไปเรื่อยๆ ไปเจอกันตามที่เจ้าของหากิน ตีกัน แย่งผลประโยชน์กันเนาะ ไม่ว่าสังคมใด ทั้งคนและสัตว์ เมื่อมีผลประโยชน์เกิดขึ้น ความขัดแย้งย่อมเกิดขึ้น เมื่อมีความขัดแย้งเกิดขึ้น การทำร้ายทำลายจึงเกิดขึ้น แม่นบ่ นั่นแหละ เห็นแก่ตัวทั้งนั้นแหละ อิหยังก็เลย ผลประโยชน์ วงการกีฬา ว่าเล่นกีฬาให้มีกำลังกายก็บ่แม่น เล่นการพนันเนาะ มวยก็เล่นการพนัน อิหยังเลยเกิดแบบนั้น มีผลประโยชน์ขึ้นมาทั้งนั้นเลย นั่นแหละ มันวุ่นวาย เพราะว่าความเห็นแก่ตัวของคน ความผลประโยชน์ของคน โอ้ บ่ธรรมดาเด้ สามารถทำร้ายผู้อื่นได้ด้วยเด้ มันธรรมดาเด้ สิ่งเหล่านี้ ความเห็นแก่ตัวของคน นั่นแหละ ถ้าเฮาเห็นโทษว่า สิบอกโทษมันทั้งเบิดนั่นน่ะ ไม่ว่าเราจะทำสิ่งใดร้ายหรือดี สิ่งทั้งหลายเหล่านั้นจะกลับย้อนมาเป็นของเรา ไม่ว่าเราจะพูดให้ใครร้ายหรือดี สิ่งนั้นก็จะย้อนเข้ามาให้โทษแก่ตน ถ้าดีก็ให้คุณแก่ตน ถ้าร้ายก็ให้คุณแก่ตน บ่แม่นให้โทษ จักว่าล่ะ ถ้าคนที่พูดดีๆ คนที่เว้ายกย่องสรรเสริญคนนั้นคนนี้มั่ง แสดงว่าจิตเขาสั่งสมเฉพาะสิ่งที่ดีแม่นบ่ สิ่งที่ทำให้เขาเกิดความสงบสบายใจ จะต้องไม่ค่อยมีเรื่องราว จะต้องไม่มีเรื่องกังวลเข้ามาแม่นบ่ นั่นแหละ ความดีตรงนั้นน่ะ ที่เขายกย่องสรรเสริญคนนั้นคนนี้มั่ง จะย้อนเข้ามาให้เขาเกิดความสบายใจ บ่กังวล แต่ว่าถ้าเขาพูดร้าย นินทากล่าวตู่ใส่ร้าย จับกุมกันเป็นก้อนเป็นก้อน สิ่งที่ทำได้ง่ายที่สุดคือความติฉินนินทาผู้อื่นนะ บัดนี้ พวกนี้สิสั่งสมแต่แนวบ่ดี สั่งสมเข้ามา สั่งสมเข้ามา จนเกิดเป็นความเคยชิน แต่ว่าสุดท้ายแล้วความร้าย ความไม่ดีเนี่ย ก็จะกลับคืนมาหาเขาเหมือนเดิม นั่นแหละ จั่งว่าทำสิ่งใดย่อมได้สิ่งนั้น สั่งสมเอาแต่แนวมันดีบ่ดีวะ พุทธเจ้าเฮาก็สั่งสอนไว้อยู่ตั๊ว สัพพะปาปัสสะอะกะระณัง กุศลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะมะนัง เอตัง พุทธานะสาสะนัง จงทำจิตให้ขาวรอบปลอดจากอกุศล แล้วก็สั่งสมเฉพาะสิ่งที่เป็นกุศลเท่านั้น มันสิบ่ได้เร่าร้อน สิบ่ได้กังวล เพราะว่าคิดเฮาก็คิดแต่เรื่องดีๆ พูดแล้วก็พูดแต่สิ่งที่ดีๆ คำว่าดีนี่คือต้องไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งชื่อเสียงพร้อมหมดละ ทรัพย์สินทางปัญญา ชื่อเสียง ตลอดทั้งชื่อเสียงหยังก็ว่าไป คิดแต่แนวดีๆ เวลาเว้ามันก็ต้องเว้าแต่แนวดีๆ แต่คนคิดดีแล้ว คนบ่เห็นแก่ตัว คิดดีอยู่แล้ว คิดไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินแล้ว พูดก็เลยต้องพูดออกมาในทางดี กระทำก็ต้องกระทำแต่สิ่งดีๆ คำว่าดีนี่คือต้องไม่เป็นไปเพื่อความเบียดเบียนผู้อื่นเด้ เข้าใจบ่ล่ะ นั่นแหละ เฮ็ดไปจั่งซี้ อยู่ก็สบาย บ่ได้กังวลว่าผู้ใดสิมาเอาคืน แต่ว่าถ้าคนติดขี้นินทา ก็ยังกังวลอยู่เด้ อุ๊ย ผู้นั้นสิไปเว้าให้ฟังบ่น้อ ผู้นี้เว้าฟัง มีคือเก่าบาดนี้ นั่นแหละ คือบอกว่า ถ้าเว้าแล้ว ผู้เขามีวิธีรู้ของเขาเจ้า เพิ่นเขาเจ้าเรียกว่าความลับไม่มีในโลก แม่นบ่ล่ะ สักวันหนึ่ง มันก็รู้แจ้งของมันเอง มันก็แตกของมันเอง เพราะความเคยชินในการคุยนะ เป็นจั่งซั้น แต่ว่าสุดท้ายแล้วอะ นำไฟเข้ามาเผาไหม้ตัวเองนั่นแหละ เหมือนกับคำที่หลวงปู่มั่น เฮายังจื่อได้อยู่ตลอดอยู่นี่ การตำหนิติเตียนบุคคลผู้อื่น เพิ่นเว้าอย่างถ่อมตนหรือหยังใด แม้เขาผู้นั้นจะผิดจริงก็ตาม ก็เป็นการส่อเรื่องกังวลเร่าร้อน เข้าสู่หัวใจเจ้าของดีๆ นี่เอง แม่นคำเพิ่นเบิดเด้ แต่คิดเฮาก็สูนแล้วแหม เรื่องใดก็ดีเนาะ จั่งซั้นเด้ จะว่ากระไรกับการไปตำหนิติเตียนบุคคลผู้อื่น ผู้เขามีคุณประโยชน์ต่อโลก ต่อผู้คนทั้งหลาย กรรมอันนั้นย่อมซัดให้เขาได้รับผลกรรมอันแสนสาหัสอย่างคาดไม่ถึง มันบ่ธรรมดาเด้ นั่นแหละ บ่ซั้นเพิ่นสิบอกเฮาทรงอารมณ์เป็นกุศลบ่ อิหยังอิหยังก็ดี ทรงอารมณ์เป็นกุศลเด้อ อยู่ตลอด ภิกษุนักบวชบ่ต้องห่วงว่าเจ้าของบ่ได้ทาน พวกเฮาทานแล้วโดยศีลห้า ทานการฆ่า การลัก เข้าใจบ่ล่ะ ทานความประพฤติผิดในกาม ทานคำโกหกหลอกลวง ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทานการทำให้ตัวเองเสียสติ คือบ่กินเหล้า แล้วก็บ่สนับสนุนให้กินพร้อม นี่คือทานอันมหาทานใหญ่แล้ว เป็นมหาทานยิ่งใหญ่แล้ว บ่ต้องห่วงว่าเจ้าของบ่ได้ทาน และอีกอย่างหนึ่งเฮานั่น การสืบศาสนธรรมโดยตรงคือภิกษุนักบวชเท่านั้น อันอื่นยังไม่ อันนั้นเป็นแค่ส่งเสริมหรือสนับสนุนหรือเป็นกองหนุน แต่ฆราวาสเฮ็ดจั่งใดมันก็สืบบ่ได้นะ บ่ซั้นพุทธเจ้าบ่บวช กูตรัสรู้แบบนี้เลย อยู่นำลูกนำเมียเลย แม่นบ่ล่ะ มีบ่ล่ะ บ่มี นั่นแหละ พวกอันฮู้จักฐานะและอาฐานะเจ้าของในอันพวกเข้าใจว่าเจ้าของสืบศาสนาได้ เจ้าของยังบ่ทันได้บวชนั่นนะ มันสิไปสอนไผเดี๋ยวนี้ แม่นบ่ล่ะ สอนก็สอนก็มี ก็ต้องเกาะกระแสหมู่พระสงฆ์องค์เจ้าคือเก่า แม่นบ่ล่ะ ลองบ่มีเบิ่งดู หมู่เจ้ายังไปเว้าวะ เนาะ คนที่เว้าได้มีแต่พระโพธิสัตว์เท่านั้นล่ะ ตอนบ่มีพระศาสนาเกิดขึ้น หมายถึงพุทธเจ้าบ่ทันเกิดขึ้น ลักษณะนั้น เป็นจั่งซั้น นี่แค่เตือนทุกคนที่มาตำหนิอันนั้นตำหนิอันนี้ ถิ่มครอบครัวมาได้ก่อนเถอะ แม่นบ่แท้จริงว่า ออกจากครอบครัวมาได้ซะก่อน จั่งมาเว้า มาบวชซะก่อนจั่งเว้า จั่งปรับอาบัติได้ นี่แหละมันบ่ฮู้จักฐานะตัวเอง ภิกษุกับภิกษุปรับกันได้ เห็นบ่ ฆราวาสปรับบ่ได้ แม้กระทั่งคำว่าโลกวัชชะนี่ ยังบ่ฮู้จักว่าเป็นโลกวัชชะ บ่โลกวัชชะเด้ มันเลยพระวินัยไปแล้ว จั่งสามารถติเตือนได้เด้ แต่อิหยังก็ช่างเถอะ มันแค่สำนวนโวหาร หรือว่าเขาเว้าเพื่อสิด้อยค่า เพื่อสิยกตนซื่อๆ เด้ ว่าเขาเก่งแม่นบ่ล่ะ จั่งซั้นล่ะ ก็เลยเฮาบ่ต้องไปสนใจใส่ใจดอก หมู่ภิกษุนักบวช มหาทานยิ่งใหญ่คือศีลห้า เรามีอยู่แล้ว ต่อไปก็เหลือแต่คำว่าพยายามรักษาและประคองข้อวัตรปฏิบัติหรือศีลของตนเองไว้ เมื่อศีลตัวเองบริสุทธิ์ดีแล้ว แม้นผิดพลาดก็บ่ต้องกังวลดอก ต้องถามผู้เพิ่นเป็นรุ่นพี่ ถามอาวุโส แต่เพิ่นก็แสดงแก้อาบัติให้ เห็นบ่ล่ะ เมื่อแก้เมื่อคลายออกมาแล้ว มันก็บริสุทธิ์มากขึ้นมากเหมือนเดิมดอก เหลือแต่การทำสมาธิบัดนี้ ทำให้จิตตั้งมั่น เมื่อจิตตั้งมั่นดีแล้วก็สิเห็นตามความจริงเอง ที่เรียกว่าศีล สมาธิ และปัญญา ส่วนของคฤหัสถ์หรือฆราวาสทั้งหลาย ทาน ศีล ภาวนา แต่พระเด ฟังดีๆ ศีล สมาธิ ปัญญา ศีลเฮานี่หมายถึงไม่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เข้าใจบ่ล่ะ มันก็เป็นสมาธิของมันเองได้บ่ล่ะ เมื่อจิตตั้งมั่นดีแล้ว ก็เข้าสู่การเห็น การรู้แจ้งเห็นจริงตามความจริง เอิ้นปัญญา ศีล สมาธิ ปัญญา ของฆราวาสเด้ ทาน จั่งว่านี่ จั่งซั่นนี่ เอาทานขึ้นก่อน เพื่อให้มันเห็นความเห็นแก่ตัว ที่เฮาหากิน หาร่ำหารวย หานั่นหานี่ แต่มีการแย่งชิง มีการทำลาย มีการลัก มีการปล้นจี้ มีการกล่าวตู่ใส่ร้าย เข้าใจบ่ล่ะ เลยเอิ้นว่า เวลาเฮาให้ทาน เฮาเอาทานมาเป็นเครื่องวัดความเห็นแก่ตัวของเจ้าของเอง แย่งชิงและเบียดเบียน แม้กระทั่งทานแล้ว เข้าใจว่าทานแล้วก็ยังแลกนั่นขอนี่ นั่นแหละ นั่นแหละ ทาน แล้วจั่งมาศีล ทุกวัน 8 ค่ำหรือ 15 ค่ำ มารักษามั่ง มาตั้งใจรักษามั่ง คือยังมีเจตนาอยู่เด้ บ่ได้คือกันเด้ กับอันที่มันบริสุทธิ์เลย มันบ่มีหยังแล้วเด้ บริสุทธิ์เลย คือบ่มีความคิดในการเบียดเบียนทำร้าย แต่เจตนามันยังมีความเบียดเบียนทำร้ายอยู่ เลยมาตั้งใจละ ในมื้อนั้น ขี้เข็บวิ่งมาปุ๊บ ยังอยากฆ่าอยู่ จักว่าล่ะ ขี้เข็บแล่นมา งูแล่นมา ยังอยากฆ่ามันอยู่ แต่ว่ามื้อนี้งดเว้น จักว่า โอ้ มื้อนี้ เอาไว้ก่อนเถอะ มื้อนี้วันพระ จักว่าล่ะ ก็เลยว่าตั้งใจเจตนาในการงดเว้น มึงอย่าให้กูเห็นมื้ออื่นเด้อ จักว่าล่ะ นั่นแหละ ว่าทานศีล แล้วก็มีภาวนา ภาวนาก็แปลว่าให้มาอยู่กับตัวเองมั่ง ให้บังคับความคิดความต่างๆ น่ะ มาอยู่กับตัวเองมั่ง ให้อยู่ในความรู้สึกตัวเองมั่ง เลยว่าทานศีลภาวนา นี่คือของฆราวาส ส่วนพระเด ศีล สมาธิ ปัญญา ไปหมวดการบรรลุไปเลย อย่างบ่ล่ะ นั่นแหละ เป็นซั่น ศีลมีแล้ว บ่แม่นมีโดยผ้าเหลืองเด้ มีโดยตั้งใจเฮา โดยบ่มีความคิดเบียดเบียนเด้ แล้วเฮาก็เพียงแค่ว่า ตั้งใจทำความสงบอยู่ในตนเอง โดยอาศัยลมหายใจ นี่สมาธิก็เกิดแล้ว แล้วเฮาก็จะเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา ความดับเป็นธรรมดา เห็นโดยบ่ได้คิด แล้วมันสิเป็นของมันดอก อันนี้เว้ารวบๆ เอาซื่อๆ ดอก เอ้า สมาทาน